สบายดี สวัสดีพ่อแม่พี่น้อง FC หมดสุผู้สุคน ยินดีต้อนรับเข้าสู่ช่องปูนาปูใจพาเลาะทุกคน มื้อนี้ปูนาปูใจก็อยู่บ้านอีกมื้อหนึ่งจ้า เป็นวันอาทิตย์ มื้อนี้ปูนาปูใจมาเล่นจำปาสักอีกแล้วพี่น้อง มายามสไตล์เนาะ อยู่วัดดวงเก่า มีงานน้อยหนึ่ง มื้อนี้เป็นวันเกิดลูกสาวเพิ่นเนาะ ไปทุกคน ปูนาปูใจก็ติดรถมานำน้องชายเนาะ อยู่บ้านเดียวกัน เพิ่นมาก็ได้ว่ามานำเพิ่น เดี๋ยวเราจะเข้าไปถ่ายบรรยากาศอยู่เฮือนสไตล์หรือว่าเฮือนย่าเพิ่นเนาะทุกคน ที่ว่าปูนามาตลอด แต่ก็เลยว่าถือโอกาสมาพากันมาเล่นเนาะ มาฉลองวันเกิดลูกสาวจ้ะทุกคน ก็สิซุ่มแซวกันหน่อยหนึ่งเนาะ มื้อวานก็มาเล่นแถวหยังเกาะ คาเฟ่จำปาสักคือกันเนาะ เดี๋ยวสิทักหาหมู่ก่อน เผื่อหมู่มาหามื้อนี้ ไปทุกคนไปเจอกันอยู่เฮือนหนูต่ายเลยจ้า ป้าหนู สบายดีนะตี้ ลูกแพงเนาะ ดี สบายดี เลิศค่ะ ลูกสาวจ้า โอ้น ป้ามาหอดก็ได้กินแล้วเนาะ แล้วเฮ็ดข้าวปุ้นเป็นตาแซ่บ ตาแซ่บพี่น้องทุกคน ป้าน้ำแกง มาเด้อ มาแซ่บๆเหมือนกันเด้อจ้า อาหารหลายอย่าง ข้าวปุ้น ข้าวโจนเนาะ มาเด้อพี่น้อง แซ่บๆนำกัน วงเราอยู่เสด็จ เลิศ มาหอดก็ได้กินแล้วเนาะพี่น้อง งานสไตล์เนาะ มาเสียบๆแล้วลูกหลานพุ่น ได้อาหาร กินแล้วบ่ยาย มาหอดแต่เช้ามาเด้อบางเวท ลงมาแต่วัดจังได๋มา เขามาเด้อ เดี๋ยวเบิ่งมาหอดก็ได้กินดอกข้าวปุ้น อ๋อ บ่ทันได้กินหยัง ไปนี่แหละ มาหอด เจ้า มาหอดก็ได้กินเลยเขาว่า เออ กินเลย อ้าว ทุกคนแบบแซ่บมาเด้อพุ่นน่ะ อบบัดนี้ อบเป็ด อบไก่งวง ก้อยไก่งวง เลิศ ง่ายไหม จัดไปว้าวๆมื้อนี้ว่าซั่น มีแต่พี่แต่น้องทุกคน มาปูนาขออนุญาตกินข้าวกันเด้อ ไก่งวงพี่น้อง อบไก่งวง เคยกินบ่ เป็นตาแซ่บแฮง แล้วก็ก้อยไก่ ลาบไก่งวงจ้า ที่สำคัญก็แม่นข้าวปุ้น ข้าวปุ้น แล้วก็แกงหน่อไม้แซ่บๆเนาะยาย แซ่บอยู่บ่ยาย แฮงเนาะ สดฮ้อนๆ คันสิแฮงฮ้อนจั่งสิแซ่บ เพราะว่าผักเราก็ธรรมชาติพี่น้อง ปลูกเองอยู่หลังบ้าน แซ่บอยู่บ่สาว เลิศ บักเขือกับหวานมันพี่น้องนี่ คำละหน่วย คำละหน่วย ก้อยไก่งวง อบไก่งวง ผักกับปลูกเองหลังบ้านนะว่ะ แม่ไม่กินนะ อ้าวนะ หวังจังเลยกะ ข้าวปุ้นแซ่บๆพี่น้อง มื้อเก่าเนาะเจ๊ไก่ มาหอดกันกินข้าวเด้อเนาะ เลิศจ้า แล้วสวยเด้อ หน้าออร่าออหย่าง เมาอยู่มื้อนี้ เมาเนาะ เนาะ ค่ำๆเนาะ จัง มื้อนี้ก็เมือแต่เช้าแล้วค่ะ มาสามมื้อ เย้ เจ๊ปุ๋ย เจ๊ปุ๋ย โอ้ย เนี่ย มาก็ได้กินแล้วเนาะ เออ ตื่นเตียงเขาแล้ว เขามาแต่โดนๆ มาพร้อมกับมันน่ะ มาทุกคน มาเด้อ กินข้าวเด้อ ถ้าพี่ยินมาสิตา ถ้าพี่ยินมาสิมาพร้อมไม่ได้ยินแหน่ พอดี ถ้าเปิดโทรใส่เขาได้มานำเพิ่นก่อนเนาะทุกคน จะไปตำมวนไปยังอยู่ เจ้าภาพ เจ้าภาพสบายดีเลย โอ้ย มันงามแท้เนาะ มาแซ่บๆเด้อทุกคนเด้อ ข้าวปุ้น โอ้ยเด้อ แซ่บๆเด้อ ขอกินข้าวเหนียวมื้อหนึ่ง สาวหง สบายดี แฮปปี้เบิร์ธเดย์หง วันเกิดเพิ่นเนาะ โอ้ย เดี๋ยวๆ ลุงจิ้มไว้ ค่อยมา ค่อยมาก็มี ไก่งวงจ้ะทุกคน แซ่บๆ ดูสิ ดูสิ โอ้ เรามากินเผ็ดกว่าเราเมาค้างนี่ สาวอลิส อันนี้ก็คืออ้ายเนาะ สบายดีคุณแม่ คุณแม่ เออ มาเอาเลยเนาะ มัน เออ แซ่บๆเหมือนกันเด้อ เราว่า เลิศ เดี๋ยวเราก็สดกันยัง เนี่ย อะไรได้บ่นี่ ขอบคุณค่ะ ของหมากได้ดิพี่น้อง มาครบกันเลยเนาะ เจ้าก็สิกินข้าวเล็กน้อย แล้วก็สังสรรค์ฮ้องเพลงฮ้องหยังเนาะ เสียงดีๆ แล้วเป็นอันนั้นเมื่อวานนี้ เราไปเปิดงานกีฬาเลิศเลิศ อ๋อ ตอนนี้กำลังเมามอย เมามอย กำลังเมาเนาะ ตอนนี้เอื้อยข้อยกำลังหมานแฮงแล้วอะไร จอกใหญ่จ้า แจ็คพอตแตกจ้า เลิศ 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 เล่นแล้ว เล่นเกมเล่นหยังแล้วก็ได้อะไร แจ็คพอตแจ็คแตกจ้า เดี๋ยวกินเบิดก่อนเด้อ ก่อนจังสิกด ก็เมามอยเนาะทุกคนเนาะ ซุ่มแซวกัน แต่ว่าเสียอย่างเดียวสไตล์ต้องกินเบียร์บ่หลายพี่น้อง เพิ่นก็ได้บ่กินนะ ว้าย บุญตุ๊กตาน้อย แม่งเอ้ย ว้าย ว้าย สบายดีดิ สบายดี สบายดี หนุ่มงามงาม สบายดี สบายดี ผมบอกว่าสบายดี แต่ผมซื้อจังไรซะจะได้กินจอกใหญ่ โอ้ แบบว่าจำใจพอจิตเลย สมใจเฮามักเนาะ เลิศเนาะ ปลาแดก บ่ ข้อยอยากถืออีกแบบนี้นะ คนพี่น้อง ว้าว เลิศแท้ ว้าว จนซ้ำหนาปูนาปูใจ ก่อนมันกินบ่ซ่า ตอนนี้กำลังเริ่มเมาเนาะ เราก็จะเปิดเพลงเสียงดังหน่อยหนึ่ง มาเล่นกันสไตล์เนาะ บรรยากาศสวนหลังบ้าน ขอบคุณก็มีเด้อ ขอบคุณแซ่บๆแซ่บ ใช่แล้วบัดนี้ โอ้ย ปูนาปูใจกระแจ็คปอดแตกอีกแล้วเด้อจ้า หลายแก้วใหญ่ ดูสิ ดูสิ สาว รุมหามันหลายหลายเลย บาปบ่แพ้คุณเนาะ เลิศมากค่ะทุกคน ดูสิ เฮ้ย นี่จะกินเท่าไหร่ เออ เฮ็ดหน้าที่มึงอะ มื้อนึงนี่คุ้มข่อยกิน นี่เพื่อนบัดเนี่ย แหมเด็ด เพิ่นลงมาเพิ่นว่า สบายดีเด้ สบายดี สบายดี สบายดีในที่ลูกก็สบายดีนะ เลิศ น่ากินหมอ โอ้ย ปอดแตกเลยนี่ ป้าทุกคนฮะ สวนหลังบ้านเรา บักขอกบักเขือเนาะ ผักธรรมชาติ แต่แซ่บแต่แซ่บบักเขือเรา แล้วก็มีผักเนาะพี่น้อง ตายพุ่นน่ะ แล้วปลูกองปลูกอ้อย หน่อมงหน่อไม้ ตาย ธรรมชาติดีพี่น้อง อยู่จำปาสักเนาะ เฮือนยาสไตล์ นั่นดิ บักคุงบักเขือแล้วก็ปลูกกินเอง เก็บ พอได้เก็บกินหลังบ้านเนาะ ว้าย บักม่วงเป็นหลายๆพี่น้อง มาพุ่นน่ะ เป็นบักม่วงขมิ้นตัวนี่ ตาแซ่บทุกคน ว้า เป็นหลายๆ ดูสิ ดูสิ สุกแล้วเด้นี่ โอ้ย สวนหลังบ้านเราพี่น้อง หน่อไม้ก็มี เราปลูกเนาะ แล้วก็เป็นต้นข่า ป่าหน่อไม้ทุกฤดู ก็พอได้อยู่ได้กินเนาะ ตาย บักม่วง ตาแซ่บเด้ หลังจากเม้ามอยกันเนาะ ปูนาก็สิมาถ่ายบรรยากาศสวนเนาะ สวนหลังบ้านของเฮือนยาสไตล์เนาะทุกคน แล้วก็ปลูกกระทอกกระ ว้าว พุ่นน่ะ ส่ำสิแกงหน่อไม้ ว้าว ทุกคน มะเขือ ตาย แซ่บๆเลย ตาย มะเขือเนาะ มันเกิดเนาะ หวานแต่ว่า เฮ็ดอีหยังหั่น เลิศ ต้มเป็ด ปิ้งเป็ดพี่น้อง เป็นกับแกล้มตอนบ่ายเนาะ บ่าย 3 บ่าย 4 ตาจะแซ่บเนาะทุกคน ดูสิ ดูสิ บ้านเมืองจะอุดมสมบูรณ์ดีเนาะสาวเนาะ อันนี้ ปิ้งเป็ด ย่างเป็ดใหม่ๆ พี่น้อง บรรยากาศดีดี สวนหลังบ้านเรา แบบว่า อยู่คล้ายๆบ้านๆนะพี่น้อง ผักมีปลูกกินเอง แบบว่าเฮาบ่ได้ไปเปลืองหยังหั้นนะ อยู่ไฮ่อยู่นาคือกัน สวนผักล่ะ เลิศ เลือดปอกเลือดแปงเนาะ ตอนนี้เนาะ ต้มไข่เบิ่งในต้มนะ ฮ้อน ว้าว พุ่นน่ะ เลิศ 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 ธรรมชาติบ้านเมืองเฮาอยู่จำปาสักจ้ะ มื้ออื่นปูนาปูใจก็สิได้กลับอุบลนะจ้า ฝากเป็นกำลังใจให้ปูนาแหน่เด้อ กดไลค์ กดแชร์ กดติดตามปูนาด้วยนะคะ เจอกันอุบลพรุ่งนี้นะคะ เลิศ เลือดปอกเลือดแปงก็มาเนาะจ้า ตาย ผักก็เป็นตาแซ่บแฮง กะปิมีอีกบ่สาว เยอะ สไตล์แล้วก็จัดเบาๆเนาะ มีแต่เบาๆ ตาย เลือดแปงมันจะแซ่บแฮงทุกคน มาเด้อ ไผอยากมาแซ่บๆกันเด้อทุกคน พุ่นน่ะ เลิศ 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 พุ่นน่ะ ตาย ผัก พุ่นน่ะ ผักก็ปลูกเองหลังบ้านเนาะ ไปเที่ยวออกไปเลยบ่ พวงเมียงนี่ล่ะ เออ แม่ลิศแม่หยังแล้วก็เมากันยังแหละเนาะ มาแล้วบ่สาว เนี่ย มาในติหาไล่หลวกเลย เอ้ย สบายดี เมาแล้วบ่เนาะ เลิศ แบบกล้องแบบเลิศ ตอนนี้กำลังเมามอยเมาหยังกัน อ้าล่ะ กูตายเลยอยู่ เลิศ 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 ปอดคอได้สมอง เออ นี่เสื้อ บ่ได้แม่นเสื้อมาอ่านมาก่อน เอามาเลยอยู่เนี่ย ตอนนี้เขากำลังเล่นเกมอ่านชื่อบ่ ข่อยจับมืออีเป้จับอยู่บ่ จะจับจะคือบ่กิน เด้อ เรามาสมยง นาง นาง เจ้าจะจับเอง สบายดีแน่ สบายดีค่ะ โอ้ย กูได้จับ เฮ้ย กระเด็นกระแปง ไอโยนมันเนี่ย มาจะกระเด็นจับ เออ เออ เขาจับมัน เมาอยู่บ่นาง มันก็เมากันยังอยู่เนาะนางเนาะ อันผัวจะถามหา ไปหาเขาแน่ ได้ยินอยู่บ่ ตายเลยดิ เอ้า เดี๋ยวม่วนกันยังอยู่เนาะจ้า บรรยากาศพุ่น โอ้ย จะมาควงว่าอยากควง เฮ้ย ไปกดถึงตัวเอง อ้าว โทรศัพท์ คน หลังจากเฮากินข้าวกินน้ำแล้วเนาะ หรือว่าซุ่มแซวแม่พงหน่อยหนึ่งเนาะ ผู้นำผู้ใจก็สิได้ขอกลับบ้านแหน่ บัดนี้ เพราะว่ามื้ออื่นเดินทางกลับอุบลเนาะ เจอกันอุบลนะคะ กะม่วนอยู่เนาะ เม้ามอยวันเกิดลูกสาวหรือว่าลูกสาวตายเนาะ หมู่กันนี่แหละ ว้า อยู่สวนหลังบ้านอะไรพี่น้อง แล้วก็ปลูกผักปลูกมีปลูกองุ่นปลูกอ้อยเนาะ เต็มอยู่หลังบ้าน สมบูรณ์แบบแฮงอยู่จำปาสักทุกคน เพราะว่าคล้ายๆว่าบ้านสวนเนาะ ปลูกผักกินเองนู่นนี่นั่นเนาะ อ่ะ คลิปนี้ก็บ่มีหยังหลาย ฝากพ่อแม่พี่น้องเป็นกำลังใจปูนาเด้อ ฝากกดไลค์กดแชร์กดติดตามปูนาทางช่องยูทูบเด้อจ้า ปูนาผู้ใจก็สิตั้งใจเฮ็ดงานไปนำ แล้วก็ถ่ายคลิป ถ่ายพอได้ให้พ่อแม่พี่น้องเบิ่งเนาะว่า เออ ปูนาอยู่ไส ไปจั่งใด เป็นจั่งใด จั่งซี้นะทุกคน จะได้ก็ฝากเป็นกำลังใจเด้อจ้า ฝากไปติดตามปูนาทางช่องยูทูบ ช่องปูนาผู้ใจพาเลาะนะคะ แล้วพ้อกันใหม่คลิปหน้า สบายดี บ๊ายบายทุกคน เลิศ